4 বছরর বাইচ্চা আমার পেটো, বুঝছইন নি? আমার জীবন মরণর ঘটনা, বুঝছইন নি? ইস, মানুষটায় বুঝে না। ও মিয়া, কুকাম কইরা পেটো বাইচ্চা নিছো, বুঝছো নি? অতা দিমাগ দেখাইও না মিয়া। হারামজাদার ফুয়া, কায়দা করছ নি? এখানো তোরে নু পাঠাইলিমু। কইমু 4 বছরর বাইচ্চা না নি? তোর 4 বছরর বাইচ্চা আমার পেটো কইয়া পাঠাইলিমু, বুঝছস নি? আচ্ছা রে বাবা, আচ্ছা। এ আয়, বড় বেজাতে করে লইয়া পড়ছি। বেজাতে। প্রিয় দেশবাসী, আসসালামু আলাইকুম। আমার লগে 19 বছরর প্রেম অইল সিতাই। আমার এই সিতাই লগে প্রেম করাকালীন নানি 4 বছর ধরি একটা বাইচ্চা আমার পেটো লইয়া আমি চক্কর দিরাম। তাই হাজবেন্ড নামে এক মানষর লগে আইয়া ওখানোর মাঝে বিয়া বই গেছে। তুকাই তুকাই আবার করছি, বড় কষ্ট অইছে, বুঝছইন নি? যে কষ্ট আমি করছি, আটি আটি আইছি এই ভাঙ্গা শরীর লইয়া। আমি বেমার আছলাম, আপনারা জানইন, আমি মেডিকেলো আছলাম। আর অউ সময়, অউ সময় বাড়ি ঘর থইয়া কই গিয়া মরলা? কই গিয়া তুকাইতাম, কও চাইন? আচ্ছা রে বা, তোরা একটু কষ্ট করিলা রে বা, তুকাইয়া আর একটু দেখিলাই রে বা। আর কুনানো দেখতাম, আর কিতা কষ্ট করতাম? বাড়ি ঘর সবতা ছাড়িয়া গেছইন গি কুনানো। হ্যাঁ? কই পাইতাম অখন? কতদিনে আইলা বন্ধু রে, আরে ও বন্ধু ও বা। মন্তাজ চাচা, আমার আব্বারে কুনু মুখে দেখলায় নি? আর মাতিস না, মনে মনে আমিও তুমরারে তুকাইরাম। তোর যে বাপ, তোর বাপ তো গাট্টি গুস্কা লইয়া গেছইন গি সীতার জামাইর বাড়ি। ও হুনছো নি আম্মা? হুনছো নি তুমি? অখন তুমি কও চাইন আমি কিতা করতাম? অখন আমি আর কিতা করতাম রে বাবা, আমি তো কিচ্ছু কইতাম পারিয়ার না। কিতা আর করতায়? চানাচুর গুটো, জালে জিলে চানাচুর, কটাই মিয়া অইলো গি একটা একটা লুচ্চা চুর। হনো গেছে গিয়া আনিয়া নানি বুঝাই বাজাইয়া ঘরর মাঝে বান্ধিয়া তো নাইলে ইজ্জত যাইবো। আমি বুঝলাম না, ই বুড়া বয়সো হিনো গিয়া কিতার লাগি মররা? তাগা না রে, আগে বন্ডুল ফাটি আস্তা গাউয়ে হুনের। পেটর ভুকে নায়, চকুর ভুকে তুমার জামাই মরছইন। হনো সীতার বাড়ি গিয়া তাইন বুলে অনশন কররা, খবিস কপাচত কুনানো। কিতা? অনশন কিতা? দাবি আদায়র লাগি যুদ্ধ। এ, কিয়র দাবি? ইয়া মালিক, অখনো গেছি না, ও আগর দিকে রইছে, চিন্তা জানরায় না। সীতার প্রেমে মগ্ন, তান মন সীতার গেছে গেছে গি, অখান এক করিয়া এমন নেগেটিভ আর পজিটিভ এক অইছে নানি, হিগুর বাড়ি ছাড়তে জানে কোন না তান। ও চাচা, আপনে যখন অততা জানইন, তে আমার আব্বারে যাইতে দিলা কেনে? আটকাইলা না কেনে বুঝাইয়া? আরে বাবা, এক মাত মাতলি, বুঝাইতে কম বুঝাইছি নি? তোর বাপে আমারে পাত্তাও দিছে না, কারণ অইছে কি তারার কলবে কলবে মিল বেটা। দেখরায় নি, বুড়া আর জীবনেও ঠিক অইতা না। মরার আগ পর্যন্ত আর ঠিক অইতো নায়। মনে করছিলাম কিছু বেমার পড়িয়া হসপিটাল গেছিল, আইয়া মনে কয় পুরাপুরি ঠিক। বুঝছে এখনো সংসার সংসার না, তার হো নেশায় মারের। একবারে জুনা টনটনা গুয়া তুমার জামাই ফক্ত।